జిల్లత్ రోపో అని మత్తడి గూడత్ రోపో బై చొక్కున్న ఉంది సమాజంకు మెసేజ్ సియన్ లాసి దోస్తద్దు గోండి పుణ్యం రాయి సభ గోండ్వానా దర్బార్. ఇదు దర్బార్తుకు వెల్లె వెల్లె ఎడ్యుకేటెడ్ అని నన్న చుడ్డుగాతల్ సూడంతోన్ మావోరు గౌరవ సిడం అర్జు దాదన్ అస్కడల్ గిర తన్న తన్న భావనగటలు నాలెడ్జ్ పర్సన్స్ ఊరు. జాతి సుద్రన్ లాసి, ఇద్ సమాజ్ సుద్రన్ లాసి, తన అస్కడల్ గిర వెల్లె జాతిత్ లాసి లడై కీసెరే వాతోరోర్ మా సిడం అర్జు దాదంకు, అని ఇంకెనే సుడితోరు మా మర్స్కొల్ల తిరుపతి దాదంకు, మా పేందురు గోపి లాయర్ దాదంకు, మాగ తక్కువ లాయర్కు మనవలు అని కొద్ది మందే మంతెరు. ఊర్గిర జాతి సుద్రన్ లాసి ఊర్గిర సోంజ్ కీవలు మంత లాయర్ దాదల్ అని, మా రోతోర్ మాల్కల్ భుజంగరావు సార్తుకు అని మాజీ మున్సిపల్ చైర్మన్ పాండ్రకౌడతల్ వాతోరోరు దాదంకు అని పేందోర్ ప్రభాకర్ దాదంకు, లాయర్ దాదంకు అని ఆనందరావు దాదంకు అని మళ్ళా మా డిటిఓ దాదల్ తన రిటైర్మెంట్ ఆతిన్నకే జాతి సేవ కియన సుద్రన్ లాసి ఇంజరే తనగిర మున్నె వాసి జాతితే సారో వేణుకురు బచిరు మంతెరు, సియో వేణుకురు బచిరు. మొత్తం తనగిర ఉంది పుస్తక్ లీకితోర్ ఇంజరే తన వేవలాత కుమ్రా సోనిరావు దాదంకు అని అదే మా యూత్ సమాజంనగా నన్నే సుద్రన్ ఆయన జ్ఞాంత నన్ సుద్రన్ ఆయన ఇన్వలు మనంత బతి తన మాత్రము జాతి సుద్రనాతికి నన్గి సుద్రన్ ఇత్త ఆలోచనతే మంతరు మా మంగం విశ్వంరావు యూత్ సడింకు అని సిరికొండ బారితకే ఓర్ దాదన పొరల్ ముట్టో నా తాద్ మురియన పొరల్ అదు. అదెంకనే సిరికొండ దాదంకు చాలా వెల్లె వెహ్తోర్ తన్నగిర, సోంజ్ కీవల్ మంత సుద్రన్ లాసి ఇంజే, విచార్ కీతేకనే అచర్ కీంతట్ ఇంజరే. అని మా దాదల్ కోయ పుణ్యం మాణికిరావు దాదల్ తన్నగిర బస్కెడలో జాతి సుద్రన్ లాసి తన్న వేషధారణతెగిర తన్న కామ్ కీసే మంతోర్. చాలా ధన్యవాద్. అని మగ మత్తూర్ సంది యూత్ కాండీర్కు అని దసు దాదంకు అని సందిరిగే ఛత్తీస్గఢ్ తలు ఉండే మహారాష్ట్ర తలు, బగటల్ బగటల్ తే వాతురు అని సందిరి పెద్దలకుంకు రామ్ రామ్, జై సేవ, జై గోండ్వానా. అని నాలుగు సగా, సియో సగా, సారు సగా, ఏడు సగా నూరు సందిరిగే మంతెరు సందిరిగిర జై సేవ దహ బొట్టన ముజర కీసెరే నన్న. బై, నాకు బై ఖుషి కరే మాత నేడు. బారితకే సమాజ్ పెద్దలకు సందిర్ నేడు మీరే మైవల్ అని సమాజ్న ఆచార్ విచార్, సంస్కృతి సాంప్రదాయ మందన అని ఇది బొమ్మి పుడతస్కే ఆదివాస్ సమాజ్ పుడతా. ఆదివాస్ సమాజ్ ఇందుకే పుడతా దాయో, అంటి పుడతా దాయో, ఇది బొమ్మి బస్కే పుడతాయో, ఆదివాస్ సమాజ్ పుడతా, ఆదివాస్ విచార్ పుడతా, ఆదివాస్ ఆచార్ పుడతా, నాల్వీర్ ఉద్వాల్, నాల్వీర్ తేద్వాల్. ఇది సమాజ్న మత్తదుండే దుస్రో సమాజ్నగనే సిలే. తేన్ కాపాడవల్ బాధ్యత మా సందిరిత్ పొరొ మంత ఇంజరే నేడు ఇచ్వీర్ దాదలి రుద్వలు బై డగ్గుర్ గోష్టి ఇత్తకే బై డగ్గుర్ గోష్టి. గాంజా మర్రకు బచ్చొంగ మనంత బతి మాకు, బదలిని తెరుగుతాను శ్వాస సీవనికు మర్ర ఉందియే తులసి మర్ర మనంత చూడ హాతుర్ మిరట్ మంతిటు కరల్ నాకు బై నేడు కుసిత గోష్టి నాకు. బై కుసి కరే మాత. నేడు మిరటే ఇచ్చురే మందార్ ఈ సమాజం సుద్రికి కడ తప్పకుండా. కుమ్రం భీముర్ బచ్వీర్ మత్తేర్ ఈ సమాజం సుద్రికి వెలిర్. మీగనే తప్పకుండా మిరట్ సమాజం సుద్రికింతి మీకు మూడు చేదోడు వాదోడుగా తప్పకుండా మనంతం. మీరు బతల్తే ఆచార్ విచార్ మీవ బతల్తే మనంతయో అది ఆచార్ విచార్తును మాగ్గి వేరటు ఎల్ల వేళలా తోడు నీడగా మీకు మనంతం ఇంజరే అని ఈ సందర్భంగా వెహ్చికే మంతోన్. తే దాదాలు నంగుంది గోష్టి వెహ్తోరు. ఆనందరావు దాదాలు వెహ్తోరు ఉంది గోష్టి. ఆదివాసి ఇత్తకే పజ్జే అర్సి మత్తురూరు ఇంజరే. దయకీసి ఆదివాసి ఇత్తకే పజ్జే అర్సి మత్తురూరు ఆయో. ఆదివాసి ఇత్తకే ఆది, ఇది బొమ్మి పుడ్తస్కే పుడ్తురూరు ఇంజే అర్థం. మమ్మటు నాగార్జున సాగర్ తగా ఉంది మీటింగ్ ఇర్వల్ ఆత. అగ SC, ST, BC, OBC, minority chairman Koppula రాజు, మా అర్జు దాదంకు వెల్లెస ఒడికి, దసరు దాదలు, మా గైగే రాజేశ్వరు, ముమ్మట అగ సొత్తురు మమ్మటు ఇవిరం మంతము. సారం రోజుకు, వారం రోజుకు మాకు అగ ట్రైనింగ్ సీవల్ ఆత. తే అగ బోర్ వాతెర్ ఇత్తెకే కంచె ఐలయ్యల్ వాతోర్. కంచె ఐలయ్యల్ వాతకే ఆకే బగ మంతెరు, నాగార్జున సాగర్ ఆదివాసీ బోరే మంతెరు సిల్లురే. తే ఓరు మా సమావేశముకు వాతోరు. వాతినకే ఓరు మొద్దలే వెహ్తోరు. ఇది ఆదివాసీ సదస్సు ఇంజరే ఇర్తోమ్ ఇత బగ. ఏమయ్యా రాజుగారు, ఆదివాసీ సదస్సు ఇంజే బాని ఇర్తిట్ ఇగే, ఆదివాసీ బోర్ మంతేర్, బచుర్ మంతిట్ ఆదివాసీ ఇంజే ఇత్తెకే మోటు, అది దసరు దాదాలు ఇకే కోయితురము వరో పట్టిడి దాల్గే మత్తోర్ సరే. మొత్తం మమ్మటు 15 మంది మత్తోమ్. అగ 105 మంది తగా ఓన్లీ 15 మంది మత్తోమ్. 15 జాన్ మాత్రమే మత్తోమ్. ఆహా. మరి ఆదివాసీ మీటింగ్ ఎట్లయితది ఇది? సదస్సు ఎట్లయితది ఇంజే పూస్కిత్తోర్. ఇంక దబ్బే మత్తోమ్ మమ్మటు. తే ఆదివాసీ ఇంజరే బాని ఇంతేటు బానా, ఇది ఆదివాసీ సమాజం బానా ఆత. దబ్బే మత్తోమ్. ఏమయ్యా బెలియా నాయక్, ఇదా ఆదివాసీ మీటింగ్? మీరంతా ఎట్లయితారు ఇది ఆదివాసులు మీరు? ఆదివాసులు ఎట్లయిరు మీరు? ఇంజే పూస్కిత్తోర్. దసు దాదా, పూస్కిత్తోర్ సిల్లే తన. తే దబ్బు సమ్దిర్ దబ్బాతేరా. ఆదివాసి ఇత్తెకే ఇది బొమ్మి పుడ్తస్కే ఊరు పుడ్తేరు. ఊరుకు ఆచార్ విచార్ మంత. ఊరా పేన్కు వేగర మంత. ఊరుకు ఉద్వాల్ తేద్వాల్ నా ప్రపంచమే వడకంత ఊరు గురించి. నేడు ప్రపంచంనగా తినవాల్ కరుస్తోరు, ఊడవాల్ కరుస్తోరు. అని సమాజ్ నాగరికతతును కరుస్తోరు. ఆదివాసి నేడు నిజంగానే సమాజంనగా ఆదివాసి పజ్జర్సి మంతోరు. ఇది సమాజం తరుసో ఆదివాసి తప్పకుండా అభివృద్ధి ఆయన లాసి మీరు సమ్దిర్ కామ్ కీకిట్కి ఇంజే పూస్కితోర్. ఊరు లమల్ సప్పుడు జగీనే మత్తేరు, దబ్బే మత్తేరు. ముమ్మటే 15 జాన్ కై చత్తాత్తోమ్ ఇత. తే అగ మల్ల బతల్ ఇంజే పూస్కితోరు. సరే, ఇది ఊడవాల్ అని దాన వాటవాల్ బోర్ కరుస్తేర్ ఇంజే ఇత్తోర్. మా గిర్ కరే మాచలే. ఆదివాసులకునగా బాయి దాన వాడిసి ఊడవాల్ కరుస్త బరే. పరేషాన్ ఆతోన్ నన్న. బాయి. అస్కే సీకరి సొన్వాల్ బరే. కేడతగ అస్కే కేడ ఇకి మొత్తము నాకు బగ మత్త. కేడతే సీకరి సొత్తెకే ఇగే మొత్తం ఇది మొత్తం మార్త. మార్తినకే ఉండే బతల్ మా ఊరు దాదలిర్ బతల్ ఉండే లాక్ సొన్వాల్ కేడతే. సీకరి కీలే. సొత్తెకే రెండు మూడు రోజుకు వాయివాల్ సిల్లే. కాండి రోత్ రొప మన్వాల్ బాయి, బతల్ కర్తుకే మన్వాల్ కి. అరే బాన్ కీవాల్. తే ఇచూరే ఇన్ మొల్క పెస్తే బరే మరత్ బూడు. ఇన్ పిర్త బరే. పిర్తకే ఇద్ బాన్ పిర్సి మందార్ ఇంజే కాచి సూడ్త బరే. సూడ్తకే దానతల్ పెసిత ఇదు. అరే, ఈత దాన బచ్చమ ఉరుస్తకే మర్ర ఆసి కాయా సాదంత ఇంజరే తన కరికీసి మొత్తం అగ ఇన్ కాచి కాచి ఉరుసి అని ఉంది మర్ర కీసి, పండింత కీసి ఊరు దాదలిర్ బస్కెనన్న వాయిర్ బతి ఈ పండింతే తింజి మోర్ పిస్స పరంతోమ్ ఇంజరే అస్కే అదు కరుస్త ఇత్తెకే నేడు ప్రపంచం రగనే ఆదివాసి సమాజే పజార్త జల్ జంగల్ జమీన్ బతే కుమ్రం భీమ్ లడాయి కీతోరో, కరల్ లడాయి కీతోరో. బారితెకే తిన్వాల్ మావైవు, మొమ్మట్ కరుస్తోమ్, మొమ్మట్ గిరి సుద్రనాయన, ఇన్వాల్ కరల్ ఓన లడాయి అదు. మరి పజార్తటు దుసరా జాతి బేరే సుద్రనాత టెక్నాలజీతే నేడు కేతి కీసే మంత. మరట్ బేరే పజ్జర్సి మంతటు. నేడు పజ్జ బారి అర్తట్ ఇంజరే అంటిగిర కొప్పుల రాజు త్వరలో మిరట్ టీక్ టీక్ గిగ వెల్లటిర్ సమ్దిర మిరట్ మంతిటు, వడ్కోలిర్ మంతిటు, సోంజ్కీవలిర్ మంతిటు, ఆచార్ విచార్ కరెమాతుర్ మంతిటు కాబట్టి తప్పకుండా మీకు కేయంతం, ఇదు వారం రోజుకున్ రోపనే ఇగే, మా ఆదివాసి సమాజ్న మనుగడత లాసి, సుద్రన్ లాసి, ఇగుంది మీటింగ్ ఇరంతం మొమ్మటు, కొప్పుల రాజున్ తర్సు, మిరట్ వరటు, సమాజున్ మున్నే ఓయన్ లాసి, బోరెగిర, నన్ను నాడి పొలిటికల్ మందక, ఉండే బతలే మందక బతి, సమాజ్ సుద్రన్ లాసి, తప్పకుండా కామ్ కియలాగ్త. బారితెకే, ఇద్ సమాజే నాకు ఇద్ రిజర్వేషన్ సీతా, ఇద్ సమాజ్న పుడ్తోన్ కాబట్టే, నేండు ఇవ్ రెండు గోష్ఠి వడ్కంతోన్. సిల్వే సొత్తకే ఉండే దుసరా సమాజ్న అయితే నాకు బేకే తీసిందిరో. కాబట్టి ఇద్ సమాజ్ ఇచ్చోర్ సీతా. బగ్గ మందకతే బతి సమాజున్ బూడి కీవల్ మత్తెకే నాకున్ గిర పూడ్చి పూడ్చి పాయవచ్చు. సమాజున్ బోరె గిర, సుద్రన్ కియన్ లాసి సోంజ్ కియన బతి బూడి కియన్ లాసి బోరె కీవ. నన్ ఉంది, వెహ్తోరు. దాదల్ తన వెహ్తోరు. నన్న బెగె ఇత్తెకే రోని మత్తోను వరో తమ్ముర్ ఫోన్ కీతోర్ నాకు. శ్రీరామ్ श्रीराम माता, हेलो श्रीराम माता इत्तो। श्रीराम माता इत्तेके बतल बारीके इंजे मंदनु, बतल आसी मंदार इंजे वड़कतोन। बोर आंदिटु वेहटु दादा इंजे इत्तोन। सिले सिले श्रीराम माता बेगे मंतिटु श्रीराम माता मोमोट रोन वांतोमु। सरे सरे, वराड, वराड इत्तोन। रोन वातनेके जय श्रीराम माता, चोकोट मंतिट श्रीराम माता। अरे, ईतल बतल गोष्ठी। सरे, रामुडु इनवाल मंदवच्चु नना इनोन। बती मावा पेनकुन बोर काल करंतिर। अरे प्रकृति, प्रपंचमनगने आदिवासी पेनक इत्तेके बै शक्ति मंता पेनकनगा, आदिवासी पेनकनगा पुण्य मंता, धर्म मंता। आता पेनकुनु दी प्रपंचमनगा काल करवल मंता। आ ऊरे सिलवे, आदिवासी सिलवे सोतेके, आदिवासी पेनकु सिलवे सोतेके, ई पंचभूतालकु सिलवे सोतेके, इदि प्रपंचमे सिल्ले इंजरे प्रपंचम वड़कतेके, नेंड मरटु दुसरो दुसरो बारी दांतटु। अरे मावा पेनकुना सत्य मंता। मर बारी मरट कीनेकने मा पेनकुना सत्य सोत्ता। मा आजी तालपेट आटुन सुंदु। सोंजी वासी वैवे एर चेंद किसी कपड़ी मनकने पोरडल एर तुंगसी वासी कपड़ी सीमट, कपड़ी सीमट इंजे इंदु मा आजी। इंके मरट बतल कींतटु चेप्पुल गिरा, चेप्पुल तेंडवलते कैदे संचि पीसी रोपनेंगंत। इते मावा नाटना कट्टु मरटे रेहतट। मा पेनकना सत्य मरटे सोंदसे मंतट बती, पेनकना सत्य सोच्चिले, मरट सोंदसे मंतट। दयकीसी, मीक राम राम कीसी वेहंतनु, मीक दाबोटना मुजरा कीसी वेहंतनु, मावा पेनकुनु, मावा आचार, मावा विचार, मावा उद्वाल, मावा तेद्वाल, नालवीर, नेटी वेरी, नेटी वेरी यूथ कांडीर बोरे, सारू वेना पेड़ी मत्ते, सारू वेना पेडलु बोरे मरमिंग आतेर। सिल्ले, बारितेके अच्चोर अच्चोर विचारते मंता मावा जाति। मरटासी, मरटासी बूली कीवा। मन Michael York, Michael York बतल वेहतोर इत्तेके उंदी पुस्तकना लीकीतोर। बतल इंजरे नेंडु करितुरु रायो। नाटे संस्कृति, सांप्रदायम, आचार, विचार, नालवीर उद्वल, तेद्वल संधि मंता। बती अद नाटे टीचर सोंजी रामुडु सीता उंडे सिलवे सोत्तेके उंडे बतलो, उंडे बतलो वेच्ची, आहा, इव्वे बेरे पेनकु, इव्वे बेरे इनवलु करितुरोरे नेंडु समाजुनु बूड़ी कींतरु, समाजुनु बूली कीवा, समाजुनु सुधरन कीयना बती, समाजुनु बूली कीवा, तप्पकुंडा समाजुनु सुधरन लासी नाटे देवरी, पाललाल, कटोड़ाल, कोतलाल, ईनु समदिरे मनंतेर काबट्टी ऊर बान ताकंतेरयो, आन ताकवलु मंता इंजरे, तन्ना ओक उंदी पुस्तकम नगिरा लीकीवल आता। नेंडु मरटु पेनकुन मिरट काल करट, दुसरा पेनकुन गी काल करट, साई इनवल सिले। बती मावा पेनकुन मरट मरुंगतेके, बय्यन मरुंग तप्पु, बावन मरुंग तप्पु। काबट्टी मा बय्ये बावल, मावा कोटि पेनकु मावंगे मंता, असल काल करते मारंगचों पेनकु मावा। सूड़ा मन दादलु नेंडु नेम्मली के दोसी उंदी प्रकृति अदु। बच्चोर प्रकृति, इदु प्रकृति बोरु अदु प्रकृतिनि पूजिंचंतेर नेंडु। मरट पूजिंचंतेर प्रकृतिनु। नेंडु मरट तयार कीतंग बोम्मलकुनु दुसरो पूजिंचंतेर बती मरट मात्रम प्रकृतिनि पूजिंचंतेर, पंचभूतालकुनु पूजिंचंतेर। अच्चोरु गोप्प सत्य माग मंता, नेंडु प्रपंचमे रेशि वासे मंता मालासी। अरे, इच्चोरु सत्य, इच्चोरु उद्वाल, तेद्वाल, बच्चोरु सत्यते मंतेरु आदिवासी, अनि ऊरुकु दया मंता, प्रेम मंता, करुण मंता, इच्चोरु मंजी बोर वाते गिरा तालिमेंड एर्सीवल मान मंता ऊर्गा, अच्चोरु सत्यते पिसवलिरु मा आदिवासी समाज मंता, ऊरुनु कापाडवल बाध्यता मा समदिर पोरो मंता इंजरे प्रपंचम मोत्तमु सोंच कीसे मंता। दयकीसी मरट समदिरु उंदी आसी, नाड़ित दिवसने गెజిట్ दोसन लासी तप्पकुंडा वरोरे इच्चो नियोजकवर्गालकनगा वरोरे एमएलए आतोर मागा वेडमा बोज्जु पटेल अनि तन्नगिरा मोम्मटगिरा अके सीतक्कल मंता, मिनिस्टर सीतक्कल तानुकु आदिवासी समाज सुधरान इत्तेके चाला चाला इष्टम। अदेंकने अके मूंद सगनल मंता मरी ऊरके तप्पकुंडा सुधरान कियान लासी तन्नगिरा माकु सपोर्ट कींता अनि इदु गवर्नमेंट मन्नेकने इदु मावा कोय पुण्यम निंदलु मा संस्कृति सांप्रदायमनु मुन्ने वोयन लासी मिरट काम कीमटु, बद्दु विचार मत्तेगिरा माकु वेहटु, मुम्मडिगिरा मीकु एल्ल वेलला तोडु नीडगा मंजी काम कीकोम इंजरे ई संदर्भंगा वेच्चके इदु अवकाशम सीता मीकु प्रत्येक धन्यवादालकु वेच्चके। मुख्यंगा मा अर्जु दादलु नेंडु इच्चोरु कामु काल चोकोट सिलवेगी बती इद्दी एज ते गिरा बच्चोरा हुशारते काम कींतेर। इगे सूड़तेके समदिर गिर जातितुन कापाडना, जाति सुधरन आयना, अनि मरट सुधरन आयना इंजरे उंदी लक्ष्यमने वातपु नाकु समदिर दिसंतिटु, मीकु मल्लुंजोकु दहबुटना मुजरे कीसे मंतोन, जातितुन सुधरन कीकट, दयकीसी जातितुन कापाडकटु, अनि मावा मुन्ने यूथकु ओयनान, नेंडु नानु बाईक उच्ची आ पाटा वारवलिक। नेंडु पाटंगे मरुंगता बाईक, बव्वो वेडिल मायनिके बाईके वेस्चे मंता पाटा विचार। नेंडु करिय लागता, मा पेकिंग वेह लागता। नेंडु बतकम्मा इत्तेके, नाकु मोत्तम तयार आसी वासी बतकम्मा करसंता पेकिंग। बती मावा गुसड़ी दंडरी मंता एंद्रन वरटिते उंदी पेड़ी वासे सिल्ले। आतल परिस्थिति मंता। दयकीसी नार नाटे गिरे मरट उच्ची, ईने उच्ची, वड़कवल मंता, अनि वेवल मंता, अस्केने मा जाति सुधरन आंता इंजरे वेच्चके, इद अवकाशम सीतका मीकु प्रत्येक धन्यवादालकु वेच्चके, बद्दु विषयम मत्ते गिरा नायन वलगी तरकिटु, नन सीतक्कन वेरी, नन गिरा ओका इंजरे मीकु इद संदर्भंगा वेच्चके, जय सेवा, जय गोंडवाना।